堂前真个好机会，婉转就高起不比，真乃是石上拍水空飞离，我只理暗叹心事急。 小姐，小姐，小姐呀，你天大的心事抛一边。 看五彩红尘挂满天。想风尘，谁能比上容小姐？命中哪有妙方便，一个儿关山千里任高飞，一个儿背上心有神亲。 哎呀，风筝断线了，小姐。啊，小姐，我们何不放弃风筝，玩上一会儿？小姐， 有什么好玩的？我上街上去买。小姐，我们还是荡一会儿秋千吧。小姐。花园里，莫非是那千金就是我王世钦？杏花子落下地。 小姐，走好。想娶亲不轻易，从心从下盘棋。 惜春，地下何物？呀，是一只蓝色的盒子。 还不快对过一遍。咦，这只盒子好生面熟。 哦，拿来我看。 小姐。 假如世上有花容，分明是我亲手弄。实情已送林相公，为何落在花园中？莫非是惜春未曾到林家，私下送给小书童？惜春，我来问你。 小姐何事？ 那日我命你前往林家，你可曾去过？ 小姐吩咐，哪敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公、林公子、林姑爷呀。 还不与我跪下？看，此是何物？ 哎呀，小姐，你错怪人了。 惜春，是送与人。啐，哪里来的野小子，竟敢如此大胆，私闯我家花园？ 惜春大姐，小生就是林昭德呀。 林昭德？ 原来是林姑爷，你怎会趴在树上？快下来吧。 哦，哦，哦。 姑爷。姑爷，我家小姐在此。 哦，哦，哦。小姐，小生有礼了。 小姐，姑爷向你见礼了。小姐，你怎么不讲话？只见他一身穿戴是我送，我心中暗喜脸发红啊。姑爷，你怎么也不讲话呀？ 哦。未婚夫妻巧相逢，有话不知说从。一阵春风作雨廊，此生犹是在梦中。 姑爷呀，小姐不嫌你贫穷，今日里何不相对诉苦衷？ 惜春，惜春！小姐呀，我知道是个光天大草生，妇女都是势利人。那天惜春送衣来，方知小姐一片心啊。 与你两家早联姻，我千金原是你邻家人，送衣做客是分内事，相公你何必挂在心？ 哎，不带领啊，到晚吧，提起婚事我怒气生。当年邻家门第富，你我自愿结成亲。自从我父身亡故，又遭大火烧家门。母子茅屋暂栖身，家贫挑担过光阴。那一日天寒桥边红雪微，路上行人都叹冷。说什么天不平地不平，半天落雨半天晴啊，女婿解放挑担嘛，岳父骑马来迎亲。他回家早来我娘亲，必先推辞要赖婚，白纸黑字盖手印，从此两家就断了亲。 相公啊，老夫前厅赖了婚，后堂劝我攀高亲。心头之话都讲明，回家禀告老娘亲，谁说你欺王千金，不是欺贫爱富人。明郎啊，挑山生涯苦万分，你坟上尸身难安寝。我有心赠你金和银，只是不必上楼行。你今夜三更到辕门，我300两黄金交惜春，拍手为好门前等。怕夜半月黑人不清，折子金钗做凭证。小姐待我甚关恩，300两黄金我不敢领。有了金，有了银，你安心静度苦光阴。一旦荣归不共行，那时三地就是婚，这才花轿到门庭，高头马上牵郎进，吹吹打打上大厅，不怕老夫不答应。小姐美意，小生领了。小姐果然是相会，他们是约好今夜三更天，300两黄金相交代，花园等待惜春来，假意冒充林姑爷。他身手要平走，我秋月房中偷金钗，待等黄金到了手，我有钱下药都是罪，都是罪。三更已尽，为何还不见惜春到来？那边有人走来，让我躲在一边，看个明白。姑爷，你在哪里呀？ 惜春，你在哪里呀？ 姑爷。 惜春，你快将黄金给我呀！ 呀，为何这声音不像邻家姑爷？ 惜春，你快将黄金给我。 姑爷，你快将金钗给我。 哦，拿去。 不许！你是府中花匠赵 拿来。 大胆妄为罪不轻，竟敢冒名取黄金，我告诉老爷得知情，将你捆绑送官厅，送官厅。 啊呀！此番败露死不成，三万大罪要进衙门，一不做来，二不休，身边大刀杀去。哼！惜春姐，我将黄金还与你，只求你此事千万莫告人。 拿来， 拿去。 啊！ 惜春姐，惜春姐。桥楼打三更，我若此刻就走，难免引起疑心。哦，倒不如将黄金钢刀藏于花园马房地下，待等风平浪静，再走不迟。 惜春大姐呀。惜春大姐，惜春大姐。惜春，惜春。哎呀，血！见尸体魂飞魄散，我心胆怯。上，此地千万留不得，被人撞见要受冤枉。我急急忙忙出院去。心慌意乱回家吧。娘亲开门！娘亲开门！娘亲开门！儿啊，你怎么浑身是血？娘，今日孩儿在郊外放风筝游戏，花园巧遇王家千金，要孩儿夜半三更相赠黄金300。是孩儿怕娘亲不肯放应，故而私自出门。谁知到了花园，怕是亲夫敲门未应啊！那是，那是，天上有黑无光，儿就望见眼前人在脚下绊倒，跌倒在地，低头一看呐，怎么样了？那县丞丫头浑身鲜血死在地上。哎呀！ 你是也我可笑，人命关天，怎得了？王城老贼心尖刁，此事内中有蹊跷。 儿啊，必定是父女同谋 施毒计啊，是设哑关，设圈套。 你，娘， 你不听为娘苦劝告， 娘， 这是我破功何时报？ 你快进内房，将血衣换下。 我来问你，这门上的血水印是哪里来的？可是你杀了王府丫鬟薛春？ 不不不不不， 看她神色慌张，言语支吾，必是凶犯。 娘，为所断罪，公也不可冤枉人呐。娘， 既有血水印，血衣才作证，正是杀人犯，抓他进衙门。 娘！儿啊！儿啊！娘！儿啊！儿啊！代管开封，坐大堂。 禀大人，囚犯带到。 带囚犯。 是。囚犯带到。 林昭德叩见大人。 林昭德，你为何深夜闯进皇家花园，杀死薛春丫头？ 大人，小人冤枉啊！ 大胆林昭德，门上有血色印为证，内房有抄血衣一件，你还敢抵赖？ 大人，小人有下情上禀。 讲。 是。 林王两家本有亲，昭德与小姐早联姻。只为今年我家贫，那王春势利要赖婚。那天我娇娃放风筝，花园里巧遇王千金，相见不忘夫妻情。要我取银子在山根，我夜半摸黑进园门，不知何人杀薛春。你倒是让我惊在心，浑身鲜血转衣襟啊，慌乱匆忙回家营，敲门翻上血手印，句句言语都是真，还望大人伸冤情。 一派胡言，有凭证？ 哦，有小姐亲手烧成金钗一只。 金钗现在何处？ 藏在小人身边。 呈上来。 是。大人，小人那天在王府花园查案，在四边也拾得金钗一只。 林昭德。四边亦有金钗在，薛春分明是你害，哪里寻来假金钗？私造物证犯大罪。 走。凭空争来双金钗，倒叫我心中非你猜。思前想后心明白，我如今大放芳心来。说什么千金有情爱，却原来母女串通将我害。怪不得薛春死在花园内，怪不得相爷故意赠金钗。 哎呀，我啊，我懊悔不听娘亲劝。下去，责打40大板。 啊！大人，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 冤枉啊！大人，冤枉啊！ 谋财害命身犯罪，刑案有了替死鬼。老爷要我送状子，方大带至公堂来。 乱闯公堂，该当何罪？ 奉我家王春老爷之命前来送状。 堂下等候。 是。 禀大人，王春差人送状子前来。 命他上堂。 是，上堂。 小人张培正叩见谢大人。 将状子呈上来。 打开状子观分明，却是李旦送上门。王春送我金无凭，小金国舅谢大人。啊啊啊啊啊！这位穷秀才谢春，谋财害命罪不轻，王房公堂处严刑，早日处斩早称心。王春既然留上门，我这里顺水推舟做成亲。张培正，你回去转告你家老爷，就说状子收到，谢大人自会秉公而断。是。 李旦当众泄操心，发为小妖魔行凶神。 带凶犯！ 带凶犯！打得我皮破肉烂。心痛碎啊！ 好了，好了。哇，他是怎么能把这个小方 林昭德，你招是不招？ 我身受冤枉招来。 那王春在状子上写得清清楚楚、明明白白，若是你厅堂退婚，怀恨在心，故而夜半三更闯进王家花园，杀死丫头薛春。 大人且慢！大人既为百姓父母之官，坐堂审案，就该容百姓说个明白，讲个清楚，纵然定罪，我死而无怨呐。 讲。 是。小生本是读书辈，不计无理真杀害。 有道是财迷心窍，撒旦包天。 平常我行为素端正，左右乡邻可闻嘞。 画龙画虎难画骨，知人知面不知心。 杀人杀人为了财，家中可有张英才？不是小姐约我来，夜半怎会辕门开？人命不是儿戏事。大人啊，你身若开封要明察秋毫，为黎民伸冤作主宰。 大人，大人。 血已收阴，物证俱在，你还敢强辩？再不招认，难免皮肉受苦。 走。 哟，冤枉难逃。 大刑伺候。 啊！ 大人，大人！闻听雄鹰我心胆惊啊！押进监去。 哟，冤不认字，你心比豺狼更凶残。令郎，这望远镜能生气，夫妻怎能重相会？谁知晴天霹雳响，生离死别两分开。秋月，你速去准备香烛纸钱，我要法场金婚。 小姐，只怕老爷不许。 事到如今，他阻我不得。儿啊，你慌慌张张到哪里去啊？今日里女儿要出闺门，法场行，三句三拜见夫君。只见堂上已退婚，林王两家各安了亲。爹爹无有红线女，女儿却有夫妻情。林家平安我安不能，早得迎为少得迎。如今穷须要受刑，怎可别家攀高亲？王家一面最要紧，法场金婚难容身。我打定主意不变更，你徒劳口舌白费心。我要去，要去，定要去。不能，不能，还不能。今日爹爹不放行，女儿已死了三生。 爹爹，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 爹爹。 小姐。儿啊！哎。想我儿性情倔强，我还是让他前往法场。好在父子一个，穷鬼送命。他是为回心转意。秋月，你陪小姐同去法场，几点之后速速回来，不得有误。 是。 唉。为我儿报冤冤。叫为娘痛心头。方才听得有人传，说道是包大人放粮回潮州，我投兵愿闯蓝桥。 岂容带路。 听得一声将儿拉去。 小姐，你这老夫人好不小心，差点将我家小姐撞倒于地。 哎，秋云，还不快将这位老人家扶起。 老身有要事在身，赶路匆忙，将小姐撞了，多有得罪。 不，是我赶路匆忙，将老人家撞倒于地，方不见怪。秋云，快赶往法场。 小姐请留步。 哎呀，人家有事，你又多问。 我看小姐身穿孝服，前往法场，不知书记何人呐？ 哎呀，面不相识，与你何关？ 啊，今日法场战犯，乃是我儿周德。故而相问。 原来万事婆婆，媳妇有礼。 岂有见过老夫人？ 你口称婆婆，莫非是那王氏千金？ 正是媳妇。 啊，小姐！ 一见亲人怒气生，你们父女串通伤良心，开了棺也不罢休，还用毒计害儿命啊！ 老夫人，你错怪小姐了。 婆婆息怒，媳妇有满腹冤情，待我详细禀告。 呸！你不肯守信终有情，花言巧语谁相信？我拦轿告状要进城，哪有功夫把假话听？若是状子告得真，申请冤枉二重审。谁要分明讲公正，你们父女要做刀下人。若是状子告不真，冤沉海底二重命。老身纵断四九弦呐，做鬼也要报仇恨。冤枉啊！ 婆婆请回，婆婆请回。 小姐，邻家将你当仇人，不准与闲人讲话，待等午时一到，号炮声响，人头落地。 领了。何人擅闯八房？我家小姐王氏千金，前来祭奠姑爷。 容你一计。 领了。啊，领了。啊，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 啊。领了，领了。 小姐。 一介贱人怒目抢。 领了。 呸！父女同谋到心上。假道杀人将我害，你就可领吧，别吧，别家郎。真是那蜜糖盐女天伤心，满脸笑容上刀枪。你分明在万众人前看我死，掩人耳目，装凄凉。 领了。你不问情与苦，去嘛。骂得我痛心疾首，话难讲。想呀陈明亮，他父亲怎会身穿孝，哎，我又何必到法场？小弟呀，方才冲上亲女儿两，临死之人荒唐。你待我情深意高永难忘，我临死拜托是三桩。第一桩，死而无情难埋葬，求你灭口不官方。第二桩，死而留下白发娘，望你照顾能怎样？第三桩，我死后你莫再为我太悲伤，愿你家国事一郎。耳听后旁一声响，我截断官场父子桩。 小姐呀，你快将几万金我也不能耽误时光。 令郎，强盗，为何罚站挽留贤侄？ 正在且慢。 让他速离法场。 快且。 刽子手声声催叫，我这里心惊肉跳。狂风起，飞沙走石，倒不如实数万万。土也是人蛮开道。 快且！ 灵儿，去吧，啊，来。哼！临死一万句的嘛，你狠心嘛，实数加万呐。劝令郎切莫怒恼，为妻有苦衷相告。一万万顷客下意，有实数边干边跳。只因为法场不站千万人，我夫妻啊，独见一面。也是好啊，小姐呀。你一片苦心莫错怪，亲事早得话粗吧。恨的是终于实数千万里，王法如山弯不了。我抬头向天苦求告，但愿是人永不倒。 既经可问， 上禀完毕。 为何这长时间前去看来？ 是。 啊，这是看犯。好，大胆女子，将她赶出法场。 且慢！小女子还有一则祭文尚未读过。 休得啰嗦。 如果让我读过祭文，我死也不离法场。 容你一读。 为大宋王有儿女，送去赎罪。自己在未婚佳期，王氏千金，身居令郎早得。家宅及新人，门户有别，贫富不等。老夫死里留下，悔呀太悔。且曾经从上世纪如夫君，珍惜天赐良机，花园见面，相约成亲。谁知凭空荒芜，西春被杀，谁愿难生？哎，金吾，你抛了清贫世家，离了白发娘亲，可怜我被骗嫁与西川小军，哪来洞房新婚之乐，与法场死别之情。五福临郎，穷只愿石沉大海，永难分明。却只恨天长地久，无事可期。亏身皇天有眼，无可否有灵。叫一声皇天有耳，何不自闻？ 快走！ 五福，官府之人心肝，王法无有分寸。经不起连阴别个熬不住三考六问，却当人遭有口难分，法场判斩三娘的三。 那是什么激愤？分明是高声喊冤，刽子手！ 呀！ 将他赶出法场，时辰一到，鸣炮开刀。 好，领了。包大人沉醉忘了，未经途中有人拦轿喊冤。包大人有令，留到片刻，杀死无斩人犯，先斩监斩官，后斩刽子手，一听同罪。见过包大人。 王小姐，请坐。 谢坐。 王小姐，三月初三夜深更，你可曾向衙领生取黄金？ 听说邻家多贫困，曾经聊表夫妻情。 夜半花园万人明，你在绣楼可知情？ 不见惜春转回营，夜探花园方知情。包大人，只怨老夫想赖婚，配着落金下独手，一份厚礼进衙门，送与国舅谢大人，传家之宝金无凭，王春凤金谢分明，西草寿归乱观音，只落得在上大罪冤难伸。 今有此事，张龙赵虎，才命你二人带金牌去国舅府，搜查金无凭。是。王小姐，花园夜探取黄金，可有何物作凭证？ 恐怕夜深人不清，以致警察将他审。 王小姐，我这里有两支金钗，一支是惜春尸首边留下之物，一支是林昭德在谢大人审他之时呈上之物。这支钗儿重，这支钗儿轻，轻的钗儿假，重的钗儿真。 这支轻的金钗原是秋月之物。 是你之物？ 是啊，丢失多时，不知何去。 秋月，小姐平时待你可好？ 小姐心地善良，待我等丫鬟亲似姊妹。惜春姐因音容笑貌酷似小姐，又万事比我秋月细心，我更受小姐的器重，花园曾经才让惜春姐办理，不想惜春她。 老夫明白了。他夫妻长谈，曲中情。哪个强有耳听。几十春花园曾经，那一堂偷听，奸财欺女，盗贼诈骗，谋财害命。小姐，秋月，那天花园之中，除你二人与林昭德之外，还有何人？ 哦，我想起来了，大人，那天小姐游玩花园，除我们四人之外，还有一人。 什么人？ 王府花匠张培章。 张培章！禀大人，各卷封中搜查出王府传家之宝金墓币。 王城无金宝城。 你竟敢无理搜查王卿府邸！ 哼！王城送我金墓币，礼尚往来负罪名。你审不出真凶是何人，乱用金牌罪不轻。哼！我看你满堂人犯多一份，只是还少一个人，值得此人上堂来，水落石出案分明。 何人？ 哼！试问此人名何姓，被害丫鬟叫惜春。 呵呵，哈哈，哈哈哈哈哈哈！ 惜草提起小惜春，分明挖苦我宝生。灵机一动要牺牲，哪怕真凶不招认。 包大人，小女子不才，倒有一计献上。 慢，提防隔墙有耳，你我各献一词于掌中，看看所见可同。 喂，喂，你们二人都写了一个鬼字。 啊！哈哈哈哈哈哈！锒铛一道喂。 啊！先生！ 你还我的命来！ 惜春姐听我讲，那夜里无法想，你高声喊要起乌鸦，我不杀你就难下场。 杀人就该明来上公面，先生冤枉。 还望姐姐能宽放，黄金还你也无妨。 3两黄金哪里藏？ 小儿面地下放。 先生面前难说谎。 只有欺骗见阎王。 方才在，你招得好。 张美簪，睁开你的狗眼，看看我是谁。 小姐。 侄子啊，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 你谋财害人实心肠，害得我夫妻好凄凉。他受尽牢狱苦折磨，我抛头露面去法场，若非来了包大人，冤人害得无处讲，我要进银衙将侄当。 张培簪，既有你亲口所讲笔录，又有凶盗张金为证，还不画供上来？ 画供。 包拯有计谋，伏在地下头。 听候宣读。张培簪谋财害命，嫁祸于身，罪该万死，方出处斩。薛超贪官开封，贪赃枉法，发配边关充军。王成欺贫赖婚，淫秽公门，当入牢房。押下去。 是。 林昭得无罪释放，300两黄金，原物领回。只听吉日良辰，与王家千金结识完婚连理。 多谢青天保